心，敲破了可要你的狗命。这里没有你的事情，你到外面帮忙去。 小姐。 是谁叫你拿着伞帮事的？ 是老夫人。 啊，是我娘。哎呀，娘！ 玉娇，是娘叫她拿来的呀。 娘，你呀，也太偏心了。 娘怎么偏心啊？ 娘，这三宝树是女儿喜爱之物，是爹爹从京都带回来的，你怎么将它拿到新房里去了呀？ 哎，新房里没有一个好的摆设，这亲友们看了也不像个样子啊。 不像个样子？哼！ 娘，你哥哥是想得多周到，却把我这亲生女儿丢一旁。 哎呀，这真是天地良心哦！娘把你捧着怕风，爱着怕阳。 娘，那你为什么将女儿的她？你就不放在心上。 为了女儿的婚姻，做娘的吃饭也想，睡觉也想，时时刻刻都放在我的心上。去年在京都，娘不是也为你操过心吗？ 娘。 哎，那夏家不识抬举。 娘。 不要谈了，不要谈了。现在你爹在京都留心，为娘也在家乡留心，总想找一个有权有势有才有貌、门当户对的官家公子，才能配得上我的好宝贝啊。 娘。 禀夫人，花轿来了。 到了。 啊，花轿来了，我要走了。 玉娇，你随娘一块去迎亲。祝我高烧暖心头，喜气人人我难抑制，在姻缘是百折起伏芳人三月来，我六讨六兄把亲求，每朝晚求缘难酬。从此我四时无尽都无相看，三餐茶饭我来相候，任我四张旧买卖，言对人怨，我恨也烦，总有情无处诉，一鬓相思铭记心。好容易盼得菩提养子孙，赛过了人间鸳鸯愁，今日洞房成夫妻，化妆为亲，不用分愁。哦，刘师兄。 哦，恭喜啊，恭喜！你今天可要谢谢我这个大娘。 小女子当今刘兄三杯，两宝，哎，快取酒来。 是。哎，这酒嘛应该先敬新娘子才对，你我枉个同窗，这下面里也有你十余载苦，我指望你同我阿妹两人，相敬如宾，白头到老。 多谢刘兄敬意。 哎，这十余的事， 约法三章。 哎，你们已经交拜过天地，要不要等3年嘛，这是你们自己的事了。哎，两宝啊，哎，不要在新房里耽误了新郎新娘的良辰美景，快陪相公去喝一个痛快。走啊啊啊啊啊啊！ 送刘师兄。 哦，新郎官，留步，留步。 送刘师兄。他小心更深啊。恨得他渐渐死亡，渐渐近，又是何因得牵引？但求得心有灵犀一点通，借一个闺中之缘，我心愿意在西海间。挑起红巾锁中银。见娘子非初见之时更惊喜。娘子。娘子，娘子。不饮酒，那就不饮的好。 既是愿你谁不敢来拒受。父母之仇，深似海，我岂能与仇人之子结乱仇？为子为生日，福缘有几分？但与那奸臣好报仇。 娘子她默默无言低了头，却为我也是恨又欢愁。桥头三更了，莫非娘子为了要发之事？啊，娘子，当初游观之时，刘兄提起要发之事，小生自当明镜，告辞了。哦，娘子不必相送，今日一天又是十分的劳累，如今桥头三更，还请娘子早点安睡，小生明日再来安慰娘子。告辞了。娘子，你今日初到我家，定是人地生疏，有许多不便之处，娘子有事，那可以呼唤家房荷香就是。 荷香啊，有劳操心。 告辞。哦，娘不安。娘子玉体安好，小生存在书房，也能安心。告辞。